지금껏 본 적 없는 특허받은 기술력 올여름 냉방비 절감을 위해 탄생했습니다. 다가린 센스 슈레기 커버. 윗면은 EVA 통풍 패드로 한번, 단열 소재로 또 한번 이중으로 덮어주고 앞에서도 가려주는 획기적인 기역자형. 국가 공인기관 슈레기 보호 효과 확인. 국가 공인기관 소비 전력량 감소 확인. 전기 소모량 18.13% 감소. 놀라운 에너지 절감 효과. 3중 EV 패드 사이로 뜨거운 바람은 내보내고 외부의 뜨거운 열은 4중 단열 커버로 또 한 번 차단. 총 7중 차단. 슈레기 과열 방지, 화재 예방, 냉방비 절감, 에어컨 효율 향상 4가지 기능을 동시에. 슈레기가 뜨거워지면요, 냉각 시간도 오래 걸리고 냉방비도 많이 나오겠죠. 심지어 폭발할 수도 있다는데 이대로 방치하시겠습니까? 이젠 슈레기 커버 다가린 센스로 데뷔하세요. 다가린 센스 4.3 최초로 선보이는 양방향 자외선 차단 커버. 위만 설렁 얹어주는 일명 돗자리 매트 NO. 윗면은 EVA 통풍 패드로 한번, 단열 소재로 또 한번 이중으로 덮어주고 앞에서도 가려주는 획기적인 기역자형 구조. 4중 단열 소재라 뜨거운 태양열은 양방향 차단. 내부의 뜨거운 열은 3중 EV 특수 설계를 통해 밖으로 배출. 슈레기 과열 방지, 화재 예방, 냉방비 절감, 에어컨 효율 향상 4가지 기능을 동시에. 다가린 센스 왜 기역자형이냐고요? 슈레기 내부에는요, 이 컴프레셔는 에어컨이 작동하는 동안 손도 못 댈 정도로 뜨거워집니다. 그런데 여기에 뜨거운 햇빛까지 계속 내리쬐다면 어떻게 되겠습니까? 그래서 다가린 센스는 이 컴프레셔까지 가려주는 기역자형입니다. 지금껏 본 적 없는 특허받은 기술력. 국가 공인기관 슈레기 보호 효과 확인. 국가 공인기관 소비 전력량 감소 확인. 전기 소모량 18.13% 감소. 놀라운 에너지 절감 효과. 다가린 센스는 착착착. 걸어만 치면 장착 끝. 특수 4중 단열 소재로 뜨거운 태양열 차단은 기본. 뜨거운 열은 밖으로, 차가운 공기는 안으로. 자연스러운 공기순환 효과. 40도 폭염에도 슈레기 과열 방지. 냉방은 더 빠르게. 냉방비 절감 효과까지. 라이터로 불을 지펴도 옮겨 붙지 않는 단연 소재. 믿을 수 있는 메이드 인 코리아의 기술력. 부담 없이 구매하세요. 내부열 배출 특수 설계. EV 통풍 패드에 윗면 앞면을 가려주는 양방향 기역자형 전천 커버까지 구성 몽땅. 특허 획득 기념 무려 만원 할인 파격 특가 29,800원. 딱 한 번 설치로 평생 냉방비 절감과 안전을 동시에. 무더위, 터질 것 같은 불볕 더위, 폭염에 펄펄 끓는 슈레기, 하늘 높은 줄 모르고 치솟는 냉방비. 에어컨 사용이 급증하는 여름, 슈레기 과열로 인한 폭발 및 화재 사고 대비는 하셨습니까? 에어컨 화재 사고 주범이 이 슈레기라는 사실 알고는 계셨습니까? 이제 다가린 센스로 데뷔하세요. 첫째, 획기적인 기역자형 구조. 첨단 EVA 소재의 만남. 윗면은 EVA 통풍 패드로 한번, 단열 소재로 또 한번 이중으로 덮어주고 앞에서도 가려주는 획기적인 기역자형 구조. 단열 커버 4중, EVA 패드 3중, 다가린 센스만의 7중 보호 효과. 슈레기 과열 방지, 화재 예방, 냉방비 절감, 에어컨 효율 향상 4가지 기능을 동시에. 둘째, 냉방은 빠르게, 냉방비는 알뜰하게. 지금껏 본 적 없는 특허받은 기술력. 국가 공인기관 슈레기 보호 효과 확인. 국가 공인기관 소비 전력량 감소 확인. 전기 소모량 18.13% 감소. 놀라운 에너지 절감 효과. 셋째, 냉방비 절감. 슈레기 화재 예방. 라이터로 불을 지펴도 옮겨 붙지 않는 단연 소재. 직사광선으로부터 슈레기 과열을 막아 냉방은 더욱 효율적으로, 냉방비는 더욱 알뜰하게.
에어컨 화재 예방 효과까지 동시에. 실외기 온도만 낮춰줘도 전기 덜 먹는다잖아요. 누진세 무서워서 다가린 센스 구입했어요. 특수 4중 단열 소재로 뜨거운 태양열 차단은 기본. 뜨거운 열은 밖으로, 차가운 공기는 안으로. 자연스러운 공기순환 효과. 3, 40도 폭염에도 실외기 과열 방지, 화재 예방, 냉방비 절감, 에어컨 효율 향상 4가지 기능을 동시에. 믿을 수 있는 메이드 인 코리아의 기술력. 부담 없이 구매하세요. 내부열 배출 특수 설계, EV 통풍 패드에 윗면 앞면을 가려주는 양방향 기역자용, 절전 커버까지 구성 몽땅. 특허 획득 기념 무려 만원 할인 파격 특가 29,800원. 딱 한 번 설치로 평생 냉방비 절감과 안전을 동시에. 지금 전화주세요.